สวัสดีครับพ่อแม่พี่น้องเอฟซีทุกผู้ทุกคนนะครับเนาะ ครับ ครับ มื้อนี้ก็เป็นมื้อวันจันทร์ที่ 7 แล้วครับ วันจันทร์ที่ 7 ตุลาเนาะครับเนาะ ครับ ครับ มื้อนี้ทางช่องเซียงยาพาเลาะเด้อครับเด้อ ครับ ผู้ใดเข้ามาแล้วก็อย่าลืมครับ อยากให้อย่าลืมกดไลค์กดแชร์นำแน่ครับ ครับ กดติดตามพร้อมครับ เพื่อสิบ่ได้พลาดแนวทางเนาะครับเนาะ ครับ มื้อนี้ก็เป็นมื้อวันจันทร์เนาะครับเนาะ ครับ วันจันทร์ วันจันทร์ที่ 7 ครับ ทางช่องก็มีแนวทางนะครับ เป็นแนวทางเด้อครับเด้อ ครับ เป็นแนวทาง พอเผยแพร่ไปเรื่อยๆ แล้วครับ เป็นลาวพัฒนาแล้วครับ ก็มีประจำเนาะครับเนาะ จันทร์พุธศุกร์ครับ ทางช่องก็ได้เสนอเป็นตัวเลขครับ ตัวเลขทางลาวพัฒนาพุ้นล่ะครับ ครับ ครับ ชุดนี้สิเป็นของเซียนล้านนาล่ะครับ ก็เพิ่งได้ไปเอามาเนาะครับเนาะ ครับ สำหรับตัวเลขของเซียนล้านนาครับ เพิ่นคำนวณไว้แต่เมื่อวานนี่แหละครับ ก็ได้ เพิ่นว่าไปเอาอยู่รถอยู่เถียงนา เพิ่นว่าครับ ก็เลยย่างไปเอาเมื่อกี้นี่ครับ ก็นี่เป็นตัวเลขครับ ก่อนสิเข้าไปเบิ่งตัวเลขงวดวันที่ 7 ครับ มาเบิ่งงวดวันที่ 4 ก่อนนะครับเนาะ ของเพิ่นก็มาจังใดไปจังใดล่ะครับ ครับ สำหรับงวดวันที่ 4 ครับ วันที่ 4 ตุลา 67 ล่ะครับ ทางเซียนล้านนาเพิ่นรูดไปที่ 1 กับ 8 ครับ เลขวินของเพิ่นครับ เลขจับคู่ของเพิ่นครับ เอาไปจับคู่ เพิ่นก็จับ เพิ่นให้มาก็ 8126 ครับ มาตั้ง 6 เนาะครับเนาะ ครับ เข้าไปตั้ง 6 นี่ครับ มา 6 ตัวเดียวครับ เลขสามสี่ตัวครับ จับคู่ก็มี 11 18 16 ครับ 28 86 อ๋อ เลขที่ออกมันเป็น 96 ครับ หลุดแต้มหนึ่งเนาะครับเนาะ ของเพิ่นหลุดแต้มหนึ่งนี่ครับ หลุดแต้มหนึ่งครับ เอา เพิ่นให้ไป 86 มันออก 96 ครับ เลขล่างออก 96 ตัวนี้ครับ 96 เนาะครับเนาะ ครับ เลขสามตัว 636 ออกมาลักษณะนี้เนาะครับเนาะ มันออก 96 96 9636 ครับ สำหรับตัวเลขครับ ของเพิ่นหลุดแต้มหนึ่งครับ เพิ่นจับให้ 86 อยู่ครับ มา 86 แต่ว่ามันออก 96 ครับ หลุดแต้มหนึ่ง เพิ่นก็ให้ 88 อีกตัวหนึ่งครับ เลขสามตัว 819 12 121 เอา ก็บ่เป็นหยังเนาะครับเนาะ เลขสูตรเลขคำนวณครับ มีเข้ามีหลุดเป็นของธรรมดาล่ะครับ ถือว่าชุดนี้ของเพิ่นหลุดครับ มาตัวเดียวครับ มาบ่เป็นหยังเนาะครับเนาะ ครับ ของเพิ่นก็ดีมาตลอดครับ สำหรับเซียนล้านนานะครับ กดติดตามไว้เด้อครับเด้อ ครับ เพื่อสิบ่ได้พลาดครับ อันนี้เป็นช่องจริงครับ ช่องจริงของทางช่องเซียงยาพาเลาะเด้อครับเด้อ ครับ ก็มีช่องปลอมก็มีครับ มีอยู่ครับ ที่เข้าไปค้นเบิ่งแล้วเนาะครับเนาะ ครับ ก็พยายามเบิ่งครับ ช่องจริงช่องปลอมครับ มันมีช่องจริงช่องปลอม ก็เขาเจ้าก็เฮ็ดได้เนาะครับเนาะ ซุมื้อนี้ครับ ทางช่องเซียงยาก็บ่ได้เก่งทางนั้นดอกครับ ก็เขาเจ้าว่ามาครับ เขาเจ้าเสิร์ชเบิ่งครับ เข้าไปค้นเบิ่งในครับ ในช่องนะครับ ครับ ก็หากินไปเนาะครับเนาะ ตามช่องไผมันครับ นำเสนอไปครับ อันนี้เป็นช่องจริงนะครับเด้อ ครับ ทางช่องเซียงยาพาเลาะนี่ครับ ครับ ช่องนี้เป็นช่องแท้ครับ ครับ เอาหลายยายห่างเนาะครับเนาะ ครับ เอาไปเบิ่งตัวเลขงามๆ นำกันครับ งวดนี้แหละครับ งวดวันที่ 7 นี่แหละครับ วันที่ 7 ครับ สำหรับลาวพัฒนาเด้อครับเด้อ ครับ ผู้ใดมักก็จั่งจัด ผู้ใดขัดก็ผ่านครับ สำหรับตัวเลขครับ เลขสูตรเลขคำนวณเนาะครับเนาะ ครับ มีเข้ามีหลุด เป็นของธรรมดาครับ ลาวพัฒนา วันที่ 7 วันที่ 7 ตุลา 67 ครับ สำหรับตัวเลขของเซียนล้านนาหลุดไปครับ หลุดไปที่ 9 กับ 2 ครับ เลขหลุดนะครับเด้อครับ 9 กับ 2 9 และ 2 สำหรับเลขจับคู่ของเพิ่น เลขวินครับ ห้ามเอาไปเล่นเด้อครับ เพิ่นว่าครับ ห้ามเอาไปครับ เอาไปวินอย่างเดียวครับ เอาไปวินอย่างเดียว เพิ่นว่า 1 9 36 เอา มันสิออกอีกบ่ 36 นี่ครับ 36 63 ก็บ่แน่ล่ะครับ เลขสูตรเลขคำนวณมาจังซี่เนาะครับเนาะ ครับ ก็จับมาให้ตามลายของเพิ่นล่ะครับ ตามถ้ำเนาะครับเนาะ ครับ จับ 92 ครับ 92 96 ก็ตัวนี้งามครับ 96 นี่ 91 หลักเก้านี่งามหมดครับ หลักเก้านี่งามหมด 92 96 91 นี่ครับ หลักสองทีนี่ 21 21 นี่ก็บ่ค่อยเท่าใด 32 23 23 26 อันตัวนี้ก็มีสิทธิ์ครับ ก็งามหมดคู่โตล่ะครับ อันนี้เป็นสำหรับตัวเลขสองตัวนะครับเด้อครับ บนล่างก็ว่าไปเนาะครับเนาะ ครับ เพิ่นให้มาแนวทางนี้ครับ สำหรับตัวเลขสามตัวครับ สามตัวที่นี่เพิ่นจับมาให้ก็มีหนึ่ง เพิ่นจับไว้อยู่นี่ครับ 12 12 1 2 3 ครับ 1 2 3 นี่สามตัวครับ 1 2 9 9 3 6 ครับ บ่แน่ครับ สำหรับเลขตัวนี้ครับ เลขตัวเก่าอาจสิมาได้ครับ อันใดก็เป็นไปได้เนาะครับเนาะ ครับ สำหรับเลขสูตรเลขคำนวณ อันนี้เป็นชุดของเซียนนอนนาล่ะครับ เซียนนอนนาเนาะครับเนาะ ครับ ครับ ของเพิ่นก็หลุดงวดที่แล้วครับ งวดนี้เพิ่นขอแก้มืออีกครับ เข้ามาตัวเดียวเนาะครับเนาะ ครับ เอามาเบิ่งตัวกลมของเพิ่นครับ ที่นี่ครับ สำหรับเลขกลม วันที่ 7 นะครับเด้อครับ หลุดไปที่ 9 ตัวเก่งของเพิ่นเป็น 9 ครับ อันนี้ก็เอาไปจับคู่แล้วครับเด้อครับ พิจารณาเอาครับ กลมเด่น 92 ครับ 26 ตัวรองครับ มีแค่นี้ครับ สามตัวนี่เก่งหมดครับ เอาไปจับเล่นก็ได้ครับ เลขสามตัวนี่ครับ งามๆ ครับ มีแค่นี้ครับ สำหรับตัวเลข ชุดนี้เป็นของลาวพัฒนาครับ ลาวพัฒนาของเซียนนอนนาล่ะครับ ครับ ครับ ขอขอบพระคุณหลายๆ นะครับเด้อครับ สำหรับการกดไลค์ให้ครับ กดแชร์ครับ อันนี้เป็นช่องจริงครับ ช่องจริงทางช่องเสียงยาพาเลาะนะครับ เน้นๆ ไปเลยครับ สำหรับเซียนนอนนาเพิ่นก็ให้มาทุกงวดแหละครับ ก็มีเจ๊ใหญ่ ก็มีเซียนนอนนา แล้วก็มีปู่ขุนแหละครับ แล้วก็บางเทื่อบางทีเลขเมืองนอกเพิ่นก็อาจสิส่งมาเนาะครับเนาะ ครับ ก็บ่แน่ อาจมื้อนี้อาจเพิ่นสิส่งมาก็ได้ครับ เพราะว่าทางพุ้นเพิ่นก็ยากคือกันครับ เดี๋ยวเพิ่นก็ส่งมาให้ เพิ่นก็สิได้ลงครับ บ่เก็บไว้ดอกครับ ทางช่องบ่เก็บไว้แทนผู้เดียวดอกครับ ครับ อันนี้สำหรับตัวเลขนะครับเด้อ สำหรับผู้มักนะครับ ผู้ขัดก็ผ่าน ทางช่องก็เสนอเป็นเพียงแนวทางเนาะครับเนาะ ครับ ครับ สำหรับคลิปนี้ก็บ่มีหยังหลายแล้วครับ สิได้ขอลาพี่ลาน้องนะครับเนาะ ครับ ขอให้พี่น้อง FC โชคๆ หมานๆ สู่ผู้สู่คน สวัสดีครับ